หลายเด้นี่จ้ะ หยุมไป สวัสดีจ้า พ้อกันกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพทแชนแนลเนาะ มื้อนี้ได้เมนูแซ่บๆ อีกแล้วพี่น้องจ้า มื้อนี้ได้ตำซั่วขนมจีนกับนึ่งกุ้งใหญ่เด้อพี่น้องจ้า เป็นตาแซ่บคัก หอมๆ กุ้งแพทนึ่งใส่ใบบักหูดเนาะจ้า ผักเฮาก็หลายคือเก่าจ้า มาๆ แซ่บๆ นำแพทเด้อจ้า ส้อม พุ้น หลายเด้นี่จ้า เส้นขนมจีนเนาะ พุ้น เหนียวพันยันไส้เหมือนเดิม นัวน้ำปลาแดกแฮงจ้ะ หยุมไป สีอาจสิบ่เผ็ดแต่เผ็ดเด้อพี่น้อง มื้อนี้ได้นับบักพริกอยู่ 40 เม็ด มาเด้อ กินนำกันพี่น้องจ้า หัวกุ้ง ผักชีลาว ไปค้นพ้ออันในตู้เย็น ตำลาวๆ ตอนมัน ใกล้ฮอดงานวันเกิดแฟน บ่รู้ว่าสิซื้อหยังให้เพิ่นจ้า จักสิซื้ออิหยัง แต่ว่าคันพอใกล้ฮอดงานวันเกิดนั่น โทรศัพท์ฮ้างโลดเด้เพิ่นน่ะ มาบอกให้เฮาฟังว่าโทรศัพท์เขาค้าง เขาทำงานไม่ได้เพิ่นว่า มันคือมาโทมกับแบบ ฮ้างโทมกับงานวันเกิดแท้บุ บ่แม่นอยากได้โทรศัพท์ใหม่บ่ สงสัยสิอยากได้โทรศัพท์ใหม่พี่น้องจ้า เว้าลัดโลดว่าโทรศัพท์เขาฮ้าง เสียเงินอีกแล้ว ว่าสิซื้อเค้กอยู่เซเว่นให้อันก้อนละ 39 บาทแล้วๆ นี่แหม ไผมักกินหัวกุ้งคือแพทแน่จ้ะ แพทละมักมักเด้หัวกุ้ง ลักหนีมาถ่ายในบ้านเพราะว่าหยังบัดนี้ แมงวันหลายพี่น้อง หลายแฮง ข้างนอกศูนย์ เทิงฮ้อนแมงวันกะตอม ก็เลยมาถ่ายข้างในบ้าน คืออยากกินนึ่งกุ้ง เมนูนี่ก็เข้ากันเด้อจ้ะ นึ่งกุ้งตำปลานี่ ตำปลาแล้วตำซั่ว หยุมเส้นข้าวปุ้นนำกันเด้อจ้ะ ดูดหัวกุ้ง มันๆ ไม่ มันแฮง ครับ เอาละจ้าพี่น้องจ้า มื้อนี้ก็อิ่มแล้วเนาะจ้า กินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ